হায় রে রিক্স। ভাই, দেখিয়া যাইও, যদি শার্টো লাগে, গতর উতর শেষ অইযিবো। বাংলার মানুষ কত ক্রিকেট প্রেমী, আর সিলেটি ভাইয়াইন্তে ক্রিকেট খেলার লাইন পাগল। খেলা দেখা লাগবো, এতে জান যে সবাই যাউক। টিকেট পাইছি না, খেলা দেখিয়া যাইমু, গাছো উঠমু, টিলাত উঠমু, খেলা দেখিয়া যাইমু। জীবনর ঝুঁকি নিয়া যাইরা, দেখিয়া যাইবা, সতর্ক থাকবা, জীবন বাঁচাইবা। লকটিয়াও খেলা দেখা যায়। ভাই, দেখা যায় নি? ভাই, পিছে আসলাম, বাহরে লেছে, টেকাও রাখছে। টেকা রাখিও বার করি দিলাই। তো এইভাবে উঠতেছেন, রিস্ক না? লাগলে তো কেটে যাবে। ক্রিকেট প্রেমী তো ভাই। হায় রে ভাই, টিকেট না পাইয়া লকটি রে। টিকেট, টেকা দিয়ে টিকেট নিতে পারছি না। আহ। না ভাই, বেলা মাজা না। বুঝছি, ও ভাই, খেলা দেখা যায়। আমার ভাই অকলর লগে আমিও শরিক অইতাম। ও স্টেডিয়ামর লাইট দেখা যার। ও বাংলাদেশর জার্সি আলা ভাইরে সুযোগ দেও ভাই, এটা ফেভারিট মানুষ। মাথার যে ক্যাপ। ভাই, দেখিও, দেখিও, তাড়াহুড়া করিও না, তাড়াহুড়া করলে ফাটি যিবো, লাগলে ফাটি যিবো। পরে কত মানুষ আইরা ঢুকতা করে, ওই দেখো। কত কষ্ট করি হামাইছলা, অনকু বারইরা। যেলা কষ্ট করি ঢুকছলা, খেলা না দেখিয়া ওলা কষ্ট করি বারইরা। হায় রে, বেচারা অকলর কষ্ট। হায় রে, সুযোগ নাই কুনু ভাই, ক্রিকেট প্রেমী অকল আইজ সিলেট খেলা না দেখিয়াও যাওয়া লাগের। স্টেডিয়ামর বাইরে। টিকেট না পাইয়া শত শত ভাইয়াইন টিলার উপরে, কেউ গাছো, কেউ কাটাতার বাইয়া ভিতরে যাইরা, কুনু উপায় নাই, খেলা দেখা লাগবো। খেলা প্রেমী ভাইরা টিকেট পাইছইন না। অনেকে যাইরা নিচে দিয়া, যদি দেওয়ালের নিচে শিয়ালর গাতও থাকে, তেও উপরেদি যাওয়ার চেষ্টা করবা, বা কুনু জাগায় যদি বৃষ্টির কারণে ক্ষয় হয়, তাহলে যাওয়ার চেষ্টা করবা। গাছ বাইয়া, দেওয়াল বাইয়া, কাটাতার বাইয়া ভিতরে যাইবা, খেলা দেখিয়া বাড়িত যাইবা। টিলার উপরে উঠলে একটু স্টেডিয়াম দেখা যায়, ওখান দেখিয়া অনেক ভাইয়ে তৃপ্তি মিটাইরা। বৃষ্টি দেখিয়া দৌড় পড়ছে টিলাত যেরা আছলা, কারণ ইখানো ছাতাও নাই, ছাউনিও নাই।